제임스와 널 갈라노려는 내 생각이 짧았다. 미안하구나. 할머니 하영이가 손님처럼 머물면 안 된다는 생각이 들어. 우리 지석이랑 제임스랑 같이 이 집에서 행복하게 지내줬으면 좋겠어. 감사합니다. 할머니 감사합니다. 그동안 많이 힘들었지? 아닙니다. 혼자서 제임스 키우느라고 울기도 많이 울었겠지. 이리 와. 한번 안아보고 싶구나. 죄송해요. 내가 살면 얼마나 살겠니? 가슴 아프게 했던 엄마 일도 다 용서해주렴. 정말 고맙습니다. 다 내 잘못이야. 다 내 탓이야. 지석이 너도 아무나 힘들었니? 이 할머니 용서해주렴. 그래. 우리 쉬리카고 울지 않구나. 힘들었던 일, 아팠던 일 다 덜쳐버리고. 잘 지내자. 잘 지내자. 내. ci... 잉... 내. 고맙습니다. 맞아요. IB! 내. 내. 아이고 아이고